บายดีพ่อแม่พี่น้องเบิดสุผู้สุคน สุหม่องสุบ่อน สบายดีพี่น้องเบิดสุผู้สุคน แม่น้องมินเข้าครัวอีกแล้วพี่น้อง เมนูเกิด อาหาร มีเมนูเกิดระเบิดแตกอีกแล้วพี่น้องเอ้ย เมนูเกิดระเบิดแป้งนัว ป๊าด สิกินเบิดบ่นะ เบิดบ่เบิดไปลุ้นนำกันพี่น้อง เบิดบ่เบิด ตำบักหุ่งพี่น้อง เบิดบ่เบิดเบิ่งให้จบเด้อ เฮ้ย จ้ำจ้ ำ กำลังสิตำ กำลังสิตำ ผักของเฮาก็แดดแฮงมื้อนี้ ผักก็เลยอยากเหี่ยวจักหน่อย ครกนะ พี่น้องเอ้ย ใจจริง ๆ ครกน้อยบ่ได้ดอก ย่านล้น ก็เลยเอาครกใหญ่พี่น้อง ไซส์บิ๊ก เอาแบบไซส์บิ๊กเลย ใหญ่คักอีหลี XXL โลด ใหญ่สุด ใหญ่สุด ตำบักหุ่งใส่กะแป้งพี่น้องมื้อนี้ เมื่อวานนี่เฮาไปงมกะแป้งจนตาลาย งมเถิด โอ้ ไปงมอยู่เวิ้นคูน พี่น้องหลายคนก็สิว่าบ้านพ่อน้องมินอยู่ใกล้คลองบ่ ย่างไปแป๊บเดียวก็ฮอด บ่แม่นเด้พี่น้อง อันที่ย่างนะ เฮาจอดรถไว้อยู่เฮือนพี่น้อง เฮาเลยย่างลง บ้านพ่อน้องมินอยู่ไกลเด้กับคลอง คลองบ่อนเซิงบ้านเฮาแท้ก็ประมาณ 10 กว่าโลนั่นแหละ กินแม่พูดเอ้า แม่พูด บักหุ่งเฮิมพี่น้อง เหลืองจึ่งขึ่งอยู่ แป๊ดเถอะ แม่ครัว จากบ้านเฮาไป บ่อนเฮาไปงมเมื่อวานนี่ อู้ ไกลเด้พี่น้อง ไกล แต่ว่า อุ้ย หลายกิโล 10 ปลาย 20 พุ้นจัก ขี่มอเตอร์ไซค์ไป ขี่มอเตอร์ไซค์ไปบักไกลเมื่อวานนี่ ลัดดง แต่ว่าบ่อนน้องเคยหลาเพิ่นไปงมมื้อก่อนนั่นบ่ไกล ประมาณ 10 โลก็ฮอดแล้ว แต่บ่อนพ่อน้องมินไปเมื่อวานนี่กะแป้งก็สิหลายแน่ พี่น้องถามมาว่าบ่อนเดียวกันบ่ บ่ คนละบ่อนพี่น้อง แต่ว่าแม่น้ำคลองอันเดียวกันนั่นแหละ แต่ว่าคนละสถานที่ คนละบ่อน อยู่ไกลกันอีกต่างหาก พี่น้องพ่อน้องมินอยู่บ้านนั่นก็เลยไปหาเพิ่น ให้เพิ่นพาไปหา ให้เพิ่นพาไปงมกะแป้ง บ่อนใกล้ๆ เฮาผัดบ่เคยไป บ่เคยหา บ่เคยงมนะพี่น้อง เฮาบ่เคยสถานที่ เฮาบ่มีพี่มีน้องพาไป บ้านเฮา เฮาเป็นคนบ้านโคกว่าซั่นซะ บ่อยู่ใกล้น้ำ ก็เลยให้พี่ให้น้องผู้อยู่แคมฝั่งแม่น้ำคลองเพิ่นพาไปงม ไปต่อเฮา เฮาก็บ่กล้าไปดอก เฮาก็บ่เคยไปได้พี่น้อง พอแล้วเดี๋ยวคุยสิตะลึง ตะลึง น้ำปลา โอ้ย ครกพี่น้องเอ้ย สากกะยาว อุบาทว์พี่น้องเพิ่นว่า อุบาทว์ โอ้โห ปลาแดกมันเนาะ ปลาแดกเทดังเลยพี่น้องเอ้ย หันก็ไข หันก็เปิดฝามา เทดังห้อยๆ อยู่ ปาดเถอะ ดำเลยพี่น้อง เออ ลืมใส่แป้งนัว กระตูกหนึ่งไปเลย บักหุ่งก็ได้ หน่วยบักใหญ่หนึ่ง เหลือส่ำนั่นแหละ เพิ่ม เพิ่มคักแน่ เนี่ยพี่น้อง กะแป้ง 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 พี่น้องหลายคนก็สิถามว่าคือกะปูนี่บ่ พ่อน้องมิน ตัวคล้ายกันพี่น้อง คล้ายคือกัน กินด้วย แต่ว่ากะแป้งสิตัวแปะๆ น้อยๆ ตัวบ่ได้ใหญ่คือกะปูได้ ตัวน้อยๆ แปะๆ เนี่ย อร่อย ตัวน้อยตัวแปะ เห็นไหม น้องคูณ นี่ ไข่ก็มีพี่น้องเอ้ย นี่ ตัวน้อยๆ แปะๆ รสชาติก็คล้ายๆ กันแหละ แต่ว่าสิแซ่บกว่าพี่น้อง หวาน แซ่บกว่ากะปู หวานพี่น้องเอ้ย ถึงสิตัวน้อยแต่ว่ามีรสชาติแซ่บกว่ากะปู เหมาะกับการกินกับส้มตำ ถ้าได้หลายก็อันเอามาจี่ป่นพี่น้อง จี่ป่นแซ่บคือกัน หากินยากอยู่เด้อกะแป้งนี่เด้อ บ้านเฮาอยู่ไกลเรื่องของเรื่องบ่แม่นหยังดอก 50 ปีเพื่อสิได้กินเทื่อหนึ่งเนาะ เป็นดนที่ใด คันแม่นว่าบ้านอยู่ใกล้คือเพิ่นก็กินคู่มื้อก็ได้แล้ว ลองไปงมเอาโลด เอา ยั่ว ยั่ว ชั่ว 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 แซ่บแน่นอนพี่น้อง โอ้ย บ่สะใจ มันสะอาดเด้ สากน้อยพอบ่ บ่สะใจเด้ สูตรหน้าเด้อ ครกใหญ่ๆ สิเอาสากมองมาให้นะพี่น้อง สำคัญ สากตำข้าวเปลือก สากครกมองอะเด้ สากกับครกมันซ้ำกันเยอะ สากนี้ สากน้อยกว่าครกนั่น เดี๋ยวสูตรหน้าก่อน สิเฮ็ดสากใหญ่มาใส่ครกใหญ่เนี่ย จักสิเข้ากันเนาะพี่น้องเนาะ โอ้ย มาย่อครกใส่เลย เอฟซี ย่อให้เด้อ สองคนพี่น้องซอยกัน ปาด โพดโพ อื่นมาเอือกเอือก สาวคูณอื่นน้ำลายอยู่เอือกเอือกพี่น้องเอ้ย ได้บ่ ผู้หนึ่งย่อ ผู้หนึ่งโครนออก โอ้ มันครกเนี่ย เสร็จเป็นที่เรียบร้อยพี่น้อง หอยก็มี หอยเล็บม้า ไปงมกับแป้งเมื่อวานได้ทั้งหอยเล็บม้า หอยกับกี้พร้อม แซ่บแน่นอนพี่น้อง ผักของเฮาก็มีผักชีกับผักกาด กับหอย โอ้ย หอยกะ ว่าไงคือหอย คล้ายๆ หอยแครงพี่น้อง ก็บ่คือคล้ายกัน แซ่บแน่นอนพี่น้อง มาเด้อพี่น้อง มาเด้อพี่น้อง มาเด้อ กินนำกันเด้อ มาเด้อพี่น้อง สั้นแล้วบ่ เด้อพี่น้องมาเด้อ สบายดี เด้อพี่น้องเด้อ กินส้มมื้อนี้ หยังแซ่บอร่อย ตำบักหุ่งซุ่มกันพี่น้อง มีหอยแครงแล้วก็ เอ้า ขอสิว่าดา หอยกี้ ถือเข้ากล้องแล้วมีแต่หนุ่มเสือปกติ เด้อพี่น้องมาเด้อ บ่จื่อดอกเนาะพี่น้องเนาะ หลายคลิปแล้ว ยังบ่ได้ชิมเบิ่งพี่น้องเอ้ย ไปดอนเจ้า มาเด้อ จ้าป่วยเจ้าก็ป่วย เด้อมาเด้อ สิไปย่างบ่อนชูนั่น บ่อยากดังเลย พี่น้องกินนี่ กินนี่ กินส้ม ตำบักหุ่ง ตำบักหุ่ง พี่น้อง หอยกี้ หอยแครง ยังมาอีกไอ้มอน เอามา เอาเงินไปใส่ เอาเงินมาให้ กูน่ะมีแต่ เขาห้องหอยหยังเนาะนี่เนาะ หอยเล็บม้า หอยเล็บม้า หอยเล็บม้าเนาะ ไปงมกับแป้งวันได้ทั้งกับแป้งได้ทั้งหอย โอ้ ไปอ่านมาว่านี่บ่ เออ มันขนาดปะเอ้ย นั่นแหละมาเข้ากล้องเธอได้ เชื่อทุกเขา เด้อพี่น้องเด้อ ยังว่าปะ บ่เป็น ว่าจะมีนอน ไปเฮ็ดเคยกับบ่ อื้อหือ แซ่บเด้อพี่น้องเอ้ย บ่าวเสือแดงนะเคยปลอมพี่น้อง เคยปลอม แซ่บ แซ่บ มาปลามา ตำบักหุ่งนะ ชมอีก ตำบักหุ่งเข้ามา ตำบักหุ่ง นี่เอาโลด เอาโลดเรา ยามบ่ายๆ ก็แม่นแซ่บเลยเนาะพี่น้องเนาะ แซ่บพี่น้องเอ้ย แซ่บแท้ แล้วคือคุยดอก เบิ่งเขากิน เบิ่งเขากินอยากน้ำลายแตกกระจากอยู่เดี๋ยวนี้ เอาไปจ้ะ ยังอยากกินข้าว ไข่แน่ เอาบ่ข้าว ข้าวก็มี กูจะมาขึ้นเอาในเฮือน กินนะแม่ คือเอาให้กูแน่เถอะนะ บ่ไหวแล้วยังไป แล้ว ท้อง อันนี้ก็ท้องบ่ดี อันนี้ก็ได้ มันสุดของ คนกับท้องแล้วอยู่นำกัน ไปกับไปนำท้อง กินจำปา ข้าวน้ำงอนน่ะ ยากใช่หรอ บ่ได้กินก็สิเบิ่งเอาว่ะ กินทองคำ เอาอยู่คลองบ่หอยขี้หมานี่ เออ อยู่คลองอึดหยัง มีภาษาเด้อพี่น้องเด้อ ขอเบอร์ได้เด้อพี่น้องเด้อ แจกเบอร์ได้ภาษา จะเบอร์รองเท้า บ่มีจ่ายได้อันนี้ แจกเบอร์นะ นะ อาจารย์เป้าไหมเนี่ยนะ อาจารย์เป้า เนี่ยเนี่ย เออ นี่ ใช่ ใช่ไง ใช่ค่ะ หอย โอ้ย เออ มาเข้าเลยคนก็ได้ บ่กินหนูย่างก่อน เขาตำด้วยหอยแครงนั่นแหละ ตำมั่ว แม่ดอน มั่วกินน้ำ กิน กินทุกเอ๊ะ นี่เราเป็น ข้าว เออพี่น้องเอ้ย บ่ได้เก็บอาบเด้อพี่น้อง กินทั้งอันนี้มันหล่นเนาะพี่น้องเนาะ แล้วแต่ดอก ให้แยกแดงกิน กินแตก กินแตกไม่ทัน โอ้ย ก็ได้น้อยพี่น้องเอ้ย วันนั้นเขาแกะ อ่ะ ถ้วย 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 โอ้ย แซ่บนะ เจ๊ต่ำเลยเนาะครับ ยกเข่ามาลูก ยันทั้งนี้อยาก ไอ้เดี๋ยวเอาถ้วยเอามายังเกาะ ใส่กาบหอย กาบหอยเลย เดี๋ยวนะ อยากกินแบบมัน เอาเข่าใส่เลย กาแฟ เงินได้ค่ะ ก็เลย ไปทางไหน เพิ่นบ่กินบ่ มาเด้อพี่น้อง มาเด้อ ของแซ่บ ของแซ่บอีสาน ของแซ่บของนัว ของแท้ แม่มากคน เออ เรียกมาเลยเถื่อนเพิ่นมากินน้ำสองเทื่อ ลูกโบ้น้ำเลยดิ กินกับปูกับแป้งข้าคอยใส่เนาะ หยำมันแหลกในปากเลย แข็งเลยเนาะกับแป้ง แซ่บแข็งกระดาษ เด้อยัง วุ้นเอ้ย ตำบักหุ่งใส่กับแป้งเนี่ย มามา แซ่บเลย เสียงครวบครวบเนี่ย กล้วยแล้วค่ะ แล้วคักแล้ว บ่แล้วปานนี้ก็สิเอาตอนใดแล้ว ผัด มีเราใส่ มีเราใส่เนาะ มา กิน ป๊าดโธ่ เจ๋งกระจาย เป็นกระแซ่บ เป็นกระบาด ลายแตกกระจ้า จะขาด มันต่ำเอาเบิดหน่วยให้ง่ายเลยนะ อีหยัง อันนี้หอยเนี่ย เขาคือว่า เก่งมาก มันกล่อง แกงแซ่บแกง เอาเข้าไป เอาเข้า เทิงนี่นะ เดี๋ยวเด้อ เด้อแต่หนักก็ เด้อ ตำบักหุ่งเด้อพี่น้องเอ้ย ชุ่มกันพี่น้อง ชุ่มกัน ชุ่มกันหลายๆคนพี่น้องเอ้ย มันแซ่บ ตอนบ่ายๆพี่น้องเอ้ย มันบ่ชุ่มมันบ่แซ่บเนาะ ลอยลงมือเดียวเนาะ โอ้ย แต่แห้งกินเด้ ซ้ำสิกิน คันยามหน้ากะ ไอ้หมอนยกเข่าได้ไหม ไอ้หมอนน่ะ ยกเข่า นี่นะ มันเข้าไป อันหนาแล้ว ผู้บ่าวเคยปลอม ได้ฉายาแล้ว กินเบิ่งดูปะ เออ พี่น้องเด้อ เออ ยาวแหละ ผู้ คำบักใหญ่เต็มปากเต็มคำเลยพี่น้องเอ้ย ยกโป้ให้ ยกโป้ให้โลด ทานก้อยทำนี้ เออ อันนี้ก็แบบ แซ่บกว่าอันท่านบัวไลเพิ่นตำ ไม่นี่ก็ได้สร้างออกแล้ว หลายคน ผู้เดียวก็บ้าเบิดกว่าตำเถิด เฮ็ดบ่ยาก เฮ็ดบ่ กินซุ่มกันแล้วมันยังแซ่บ แกงหน่อไม้ บ่เผ็ดเท่ามื้อนั้น มื้อนั้นเจ้าก็กินแล้ว แห้งยังกิน เละเอ้ยมื้อน่ะ แห้งยังแซ่บ นี่แหละ หมากลิ้นไม้จะตับได้ เละเอ้ยมื้อน่ะ ตำสุกๆหวานมาก คนบ่เผ็ดบ่แซ่บ ไก่กับคันพร้อม เฮ็ดได้ กล้วยยังเข้ามาปะ 11 บอกมีชีวิตเท่าใดแหละ แม่ดอนแดด มันก็ได้นะ เออ ยังน่ะผู้บ่าวก็นั่งกินอยู่นำกันอยู่ ผู้บ่าวกับนี่แหละ อันนี้ยังอยู่บ่ อย่าไว้ใช่ปอง กาบง่ายอยู่พี่น้อง แต่ว่าหัวน้อยหอยก็เลย ยำก็ทั้งกาบเลย เงียบมาก ถ้ามันอ่อนยำก็ทั้งกาบเลย อันบ่โตอันที่อันนึ่งๆน่ะแกงแซ่บได้ เมื่อยป้อมคน เว้ยดอนมันมา เขาเอามาแต่เที่ยง หน่วยขาวๆน่ะ กิน บ่ แล้วมันก็บุ่น หอยอีหยังแหละเขาว่าแกงแซ่บได้ หอยหยังจ๊ะ หอยมนๆดอก ของบริเวณนี้ เบิ่งไก่พี่น้อง มันแค่นั้นแซ่บเนาะ หอยงมอยู่คลองวัน แซ่บบ่ยาละหมักเลยเนาะ หอยอันนี้นะ หอยแครงนี่หอมเนาะ แซ่บหอยแครง ผัดอยู่แซ่บเลย ตำแทนก็มันเข้ากัน ไปลูกไปทางขึ้นไปก่อน สั่งสองจานยังบ่อิ่ม จานที่สามสั่งมาอีก คุณเฮ็ดซอย สวมกันอยู่บ่ มันก็มีเพิ่มเขาเรียกปลาแบบตัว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 นึงเนาะ ตัวน้อยๆงามเลย ก็มีสนาสองอันแต่ละเตียง นั่ง กูขับมาหาคนเสีย สั่ง เปิดเอาเลย สั่งเอาเลย อาหารตามสั่ง มักหยัง นกกินมัน กูอยากจะ ทอดหอยอันเนาะ เออ ตายปะ แม่นอันนี้บ่ อันเขาเฮ็ดหอย แซ่บพี่น้องเอ้ย สุดปลาย สุดปลายเลย ได้บ่ บอกมาชอบกันเด้ แซ่บสุดปลายเลย แม่เจ๊เอามาน่ะ เดี๋ยวได้เอา ผักหอมบ่ใหญ่ๆ น่ะ ผักหอมคือประกาศขาเบิ่ง ผักกาด แม่ดอนหว่านไป เพราะมันออกกะลกกินว่ะ เฮ้ย เฮ้ย ผักกาดซ้อนยุบออกมา แซ่บจะกินหมกน้อย มันจะทำเพาะนะ โอ้โห ลางเทื่อก็มันกะตักใส่ไฮแล้วมันกะตักคดเอา นี่ละหาน้ำแห้งหลายแล้ว ด่า หอยอันนี้ เอาลงไปแล้วก็เอาตีนกวาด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 มานี่ยังวะ หอยตีนมาก กินแล้วเราเอามาเด้อ อร่อย เริ่มจะตกเลยเบิดเลย โอ้ย กินหลายคนเปล่า แซ่บ เบิ่งทางเฮาจะคือหอยอันนั้นเนาะ หอยเอียงน้อยๆ มันเยียนหอยคัน บ่ได้ผิดหวังแต่ละคำ แกงใส่ใบผัก นี่น่ะ แซ่บใบหอยอันนั้น ใส่น้ำหน่อยหนึ่ง ย่อเอามาปีน เราว่าแกงมันจะใช้น้ำลายเราว่า แซ่บเราว่า กับแกงมันแซ่บดีได้ เสร็จแล้วบัดนี้ เสร็จบัดนี้ เสร็จพี่น้อง เหลือแต่กาบหอยกองอันเนี้ยอยู่ อำลาว่าจากเพียงเท่านี้พี่น้อง ขอบคุณขอบคุณหลายๆ เด้อพี่น้อง สุขุสุคน สุหม่องสุบอน ที่เข้ามาเบิ่งมาชม มาให้กำลังใจ มาแซ่บนำเฮา พ้อกันใหม่คลิปหน้าพี่น้อง ไปแล้ว ไปแล้ว แป้งกับผู้แขวดี